พื้นโลกสิเป็นโลกทิพย์ครั้งหนึ่ง สมัยอริยเมตไตร ผู้มามื้อนี้ก็สิปรารถนาจะเกิดพบอริยเมตไตรคือกัน ครับผม สาธุ สาธุ อยากบรรลุอรหันต์ เอาไว้ อรหันต์ ครับผม อันธรรมของพระพุทธเจ้า ย่น 84,000 พระธรรมขันธ์ ย่นย่อแล้วก็ ให้ละความบ่ดี ให้สร้างแต่แนวดี ครับ แล้วก็ภาวนาพะนะ ก็เฮาเกิดในสมัยอันพระศรีอริยเมตไตร ทุกสิ่งทุกอย่างก็ย้อนบุญของเจ้าของนี่ล่ะว่าซั่น ในสมัยเพิ่นก็ได้ ครับ แต่ว่าเป็นทิพย์ เป็นโลกทิพย์ เป็นโลกของเทวดาก็ได้ สมัยศรีอริยเมตไตร อยากกินหยังก็มีต้นกัลปพฤกษ์เกิดขึ้น ก็สิบ่ยากคือเฮาซุมื้อ ต้องปลูกนั่นปลูกนี่จึงได้กิน ครับ แต่สมัยเพิ่นอาศัยผลบุญเจ้าของในศรีอริยเมตไตร อันคน 40,000 ปีนี่ก็สิบ่เฒ่า บ่แก่ บ่ฮู้จักเกิดแก่เจ็บตาย โอ้ มีแต่ดีนะครับครูครับ อันบัดนี้ได้ฟังธรรมของเพิ่น เพิ่นก็สิตรัสว่าอนิจจัง ลักษณะสามนี่ล่ะ พุทธเจ้าทุกพระองค์เพิ่นตรัส อนิจจัง บ่เที่ยงเด้อ เพิ่นก็สิตรัสจั่งซี้ล่ะ ทุกขัง มีแต่ความทุกข์บนโลกนี้ ก็สิว่าไปซั่น ครับ อนัตตา ผู้ใดที่บังคับบ่ได้ว่าซั่น มีวิญญาณก็ตาม บ่มีวิญญาณก็ตาม เกิดขึ้นแล้วบนโลกนี้ เมื่อจะสิ้นไปแล้ว อัตภาพร่างกายของเฮา ดินก็สิไปสู่ดิน ว่าซั่นเพิ่นว่า ครับ น้ำก็สิไปสู่น้ำ ดินน้ำ ลมก็สิไปสู่ลม ว่าซั่น ไฟก็สิไปสู่ไฟ เพิ่นก็สิตรัสโลกแห่งพระนิพพานนี่ มีแต่ความสุข สุขในพรหมโลกก็ส่ำนั้น สุขในเทวดาก็ส่ำนั้น สุขในมนุษยโลกก็ส่ำนั้น ยังเจือด้วยความ